মরত ফোয়ালা এক্কান লঅ না ব্যানার। বিচার চাই, বিচার চাই, বিচার চাই, বিচার চাই, বিচার চাই, হামলা গরের এহন। বুইজ্জো না, এহন ইয়ান আঁরা শাস্তি দাবি গরির। ইয়ান এরে সন্ত্রাসী দল। ইতারা দল গঠন গরি মসজিদর উঅরে হামলা গরে, এবং আঁর এই আবুল কাশেম ইঞ্জিনিয়ার, আঁর হাজব্যান্ড, উঅরে হামলা গরে। বুইজ্জো না, ইয়ান আঁরা শাস্তি দাবি গরি। সুষ্ঠু বিচার চাইর। এবং ইয়ান চাইর দে আঁর ধর্মমন্ত্রীর হাছে, হাসান, ডক্টর ইউনূসর হাছে। ইয়ান আঁরা শাস্তি দাবি গরি, ইতারার হাছে আঁরা বিচার চাইর। বুইজ্জো, আঁর ফোয়ারও নিরাপত্তা দি ন ফারে। আঁর ফোয়া দোয়ানত্তুন আইস্তে যাতে, আঁর ফোয়ারও হুমকি দের। আঁরা ঘরত থাকন উদ্দা ইয়ান এহন ডরর বিষয় অই গিয়ে। সব সময় আঁরা হুমকির মুখত আছি, আঁর অল ফ্যামিলি। এই বিষয়ে যারা মাতের ইতারা এহন হুমকির মুখত আছে। ইয়ান আঁরা সুষ্ঠু বিচার চাইর। আসসালামু আলাইকুম। থাকি এই এলাকাত আছি, আঁরা এহন বর্তমান অনেক ডরর মইধ্যে আছি। এহন আঁরারে সব সময় চারিমিক্কেত্তুন হুমকির মাধ্যমে আঁরা আছি, আঁরার মসজিদরে একে একে দুইবার তিনবার হামলা গইজ্জে। আঁরা ইয়ানর রাষ্ট্রমন্ত্রীর হাছে সুষ্ঠু বিচার চাই, ডক্টর ইউনূসর হাছে আর ধর্মমন্ত্রীর হাছে আঁরা ইয়ান সুষ্ঠু বিচার চাই। আঁরার ফোয়াছার নিরাপত্তা নাই, আঁরার নিরাপত্তা নাই। আর প্রায় সময় আঁরার ঘরবাড়িত হামলা অইতো, এহন মানে পদক্ষেপ নের আর কি। সন্ত্রাস অলে আঁরারে বারবার বিরক্ত গরে। ইয়ানর সুষ্ঠু বিচার চাই আঁরা। লইবো, লইবো। স্যার, মানে একটু নজর লুডো গাঁদে বউত অত্যাচার গরে। এহন আঁরারেও নির্যাতন গরিবো হর। ইতারা যিন মানে প্রধান, ইতারা ধরো ইতারা তো প্রধান আছে না, ইবা দোয়ানে দোয়ানে বইবো হদে, মানে আঁরার সিদ্ধারবন সমাজর যেদুগুন মাইয়াফোয়া আছে, বউ-ঝি অল বেক্কুনরে ঘরর মাঝে মানে এই সন্ত্রাস আনিয়েরে নির্যাতন গরিবো। আঁরারে মানে এনে ঘরর মাঝে থাইকতে দিতো ন। তারা এনে এক্কান বউত মানে ভয় লইয়েরে আছি। এহন এই আঁরা ইয়ান ডক্টর ইউনূসর হাছে এবং প্রধান ধর্মমন্ত্রীর হাছে আঁরা ইয়ান বিচার চাইর, এক্কান সুষ্ঠু বিচার চাইর। আঁরা নিরপেক্ষ আছি, আঁরা হনো ইতারার লই হনো মানে হামলা ন গরি, আঁরারে ইতারা বউত ভাবে মানে নির্যাতন গরে, আঁরা সহ্য গরি আছি, এহন আঁরা মানে এক্কান বিচার চাইর, সুষ্ঠু বিচার চাইর। আমি মোহাম্মদ আবুল কাশেম শিকদার, মসজিদ মতোয়াল্লি, সভাপতি ও মতোয়াল্লি। সন্ত্রাসীরা গত কিছুদিন আগে মসজিদে হামলা করছে।